إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلن تجد له وليا مرشدا. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبد الله ورسوله، صلى الله عليه وسلم. އެންމެހާ ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިރޭގަ އަޅުގަނޑުމެން މި ޙަދީޘް ކްލާހުގަ އަޅުގަނޑުމެން ކިޔަވަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވާފައިވާ އަގުހުރި ޙަދީޘް ބަސްފުޅުތަކުގެ ތެރެއިން ޙަދީޘް ބަސްފުޅެއް. އެކަލޭގެފާނުގެ މި ޙަދީޘް ބަސްފުޅަކީ ދުނިޔެމަތީގަ އެ ޙަދީޘަށް ޢަމަލުކޮށްފިކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ އުޚްރަވީ ޙަޔާތް ބާއްޖަވެރިކުރުމަށް ފަހިވާ ވަރަށް ފަހި ފުރުޞަތެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔެ ވަކިވަޑައިގަތުމުގެ ކުރީގަ، އަވަހާރަވުމުގެ ކުރީގަ އެކަލޭގެފާނު ވަނީ މީސްތަކުންނަށް ހުރިހާ އެއްޗެއް ބަޔާންކޮށްދެއްވާފަ. މި ދުނިޔެ ދޫކުރުމަށް ފަހުގަ އިންސާނުން އަދި އުޅެންޖެހޭ އެހެން ދުނިޔެއެއް އެބައޮތްކަމާ، އިންސާނުން މަރުވުމަށްފަހުގަ އަލުން ދިރުއްވާނެކަމާ، އަދި އެ ދިރުވުމަށް ފަހުގަ އެއްވެސް ކަހަލަ ޢަމަލު ކުރުމެއް ނޯންނާނެކަމާ، އެ ދުވަހު އޮންނާނީ ހަމައެކަނި ޙިސާބު ބެއްލެވުން ކަމަށް ވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވި. އެހެންވީމަ، ދުނިޔެމަތީގަ މީހާ އުޅެމުންދާއިރުގަ، މީހާ ކުރަން ޖެހޭ ހުރިހާ ޢަމަލެއްވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވި. އަދި އުޚްރަވީ ޙަޔާތް، ޤިޔާމަތް ދުވަހު، އެ ދުވަހުގެ ބިރުވެރިކަމާ ނާމާންކަމުން ސަލާމަތް ވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަންތައްތައް ވެސް އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވި. މިގޮތުން އެކަލޭގެފާނު ބައެއްފަހަރު ބަޔާންކޮށްދެއްވާ މިވެނި މިވެނި ޢަމަލެއް ކުރުމުން އެއީ، ޤިޔާމަތް ދުވަހުގަ އެމީހާ ނަރަކައިން ސަލާމަތްވުމަށް ނުވަތަ ނަރަކައިގެ ބިރުވެރިކަމުން އެމީހާ ސަލާމަތްވުމަށް އޮތް މަގެއްކަމުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބައެއް ޢަމަލުތައް ބަޔާންކުރައްވާ އެގޮތަށް ވިދާޅުވެފަ އެބަހުރި. އަދި ހަމަ އެހެންމެ އެގޮތަށް ބައެއްފަހަރު އެބަ ހުންނެވި ބައެއް ކަހަލަ މީހުންނަކީ، ޤިޔާމަތް ދުވަހުގެ އެމީހުންގެ ޙިސާބު ލުއިކޮށް ބެއްލެވޭނެ މީހުން ކަމުގަވެސް ވިދާޅުވެފަ. އަދި ހަމަ އެހެންމެ ބައެއްކަހަލަ ވަގުތުތަކުގަ ނުވަތަ ބައެއްކަހަލަ ޒަމާންތަކުގަ ބައެއްކަހަލަ އަޅުކަންތައް ކުރުމުން ވެސް، އެއީވެސް ހަމަ ޤިޔާމަތް ދުވަހުގެ އެމީހާ ނަރަކައިން ސަލާމަތްވުމަށްޓަކާ ކުރެވިދާނެ ކަމެއްކަން މިފަދަ މޭރުމަކުން ވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ކަންތައްތަކެއް ބަޔާން ކުރައްވާފަ. ކޮންމެއަކަސް އެގޮތުން މިރޭގެ ޙަދީޘްގަވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އަޅުގަނޑުމެންނަށް މި ބަޔާންކޮށްދެއްވަނީ، ޤިޔާމަތް ދުވަހުގަ އަޅުގަނޑުމެން ދުނިޔެމަތީގަ މި ޙަދީޘަށް ޢަމަލު ކުރެވިއްޖެކަމުގަ ވާނަމަ އިރާދަކުރެއްވިޔާ ޤިޔާމަތް ދުވަހު އަޅުގަނޑުމެންނަށް ރައްކާތެރިކަން ލިބޭނެ ކަމެއްގެ ވާހަކަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ. އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހު ކިބައިން ރިވާވެގެންވޭ، عن النبي صلى الله عليه وسلم قال: سبعة يظلهم الله في ظله يوم لا ظل إلا ظله، إمام عادل، وشاب نشأ في عبادة الله، ورجل قلبه معلق بالمساجد، ورجلان تحابا في الله فاجتمعا على ذلك وافترقا عليه، ورجل دعته امرأة ذات منصب وجمال فقال: إني أخاف الله، ورجل تصدق بصدقة فأخفاها حتى لا تعلم شماله ما تنفق يمينه، ورجل ذكر الله خاليا ففاضت عيناه. متفق عليه. މި ޙަދީޘް ބަސްފުޅުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ، އެދުވަހެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހިޔާވަހިކަން ނޫން އެހެން ހިޔާވަހިކަމެއް ނުވާ ދުވަހުގަ، އޭގެ މާނައަކީ ޤިޔާމަތް ދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހިޔާވަހިކަމާ ރައްކާތެރިކަން އެބަ ދެއްވައޭ ހަތް ބަޔަކަށް. އެހެންވީމަ، ކޮންމެ ގޮތެއްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހިޔާވަހިކަމާ ރައްކާތެރިކަން ޤިޔާމަތް ދުވަހުގަ އަޅުގަނޑުމެންނަށް ބޭނުންވާނެ. އެއީ، ދުނިޔޭގަ އަޅުގަނޑުމެން އެކި މީހުންގެ ހިޔާވަހިކަމާ ރައްކާތެރިކަން ހޯދައިގެން އަޅުގަނޑުމެންނަށް އުޅެވިދާނެ. ޤިޔާމަތް ދުވަހުގަ ވެރިރަސްކަލާނގެ އަދި ދުނިޔެމަތީގަވެސް ވެރިރަސްކަލާނގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހިޔާވަހިކަން، އެކަލާނގެ ރައްކާތެރިކަން އަޅުގަނޑުމެންނަށް ލިބޭ ކަމުގަ ވާނަމަ އެއޮތީ ވަރަށް ބޮޑު ހެވެއް އަޅުގަނޑުމެންނަށް. އެއޮތީ އެއްކޮށް އަޅުގަނޑުމެން ސަލާމަތްވެފަ. އެހެންވީމަ، ﷲ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަޔާންކޮށްދެއްވަނީ، ޤިޔާމަތް ދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހިޔާވަހިކަން ނޫން އެހެން ހިޔާވަހިކަމެއް ނުވާ ދުވަހުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިޔާވަހިކަން އެބަ ދެއްވައޭ ހަތް ބަޔަކަށް. އެހެންވީމަ، މި ޙަދީޘްގަ މި ބަޔާންކުރާ ހަތް ބައި މީހުންނަށް ވެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. ނުވަތަ އެ ހަތް ބައި މީހުންނަކީ ކޮބައިތޯ ބަލާ، އެ ހަތް ބައި މީހުންނަށް އަޅުގަނޑުމެންނަށް ވެވޭނީ ކިހިނެއް ޢަމަލު ކޮށްގެންތޯ އަޅުގަނޑުމެން ބަލަންވީ. އޭރުން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ އުޚްރަވީ ޙަޔާތް ވަރަށް ބޮޑަށް ބާއްޖަވެރިވެގެން އެދިޔައީ. އަޅުގަނޑުމެން ކޮންމެ ގޮތެއްވިޔަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހިޔާވަހިކަމާ ރައްކާތެރިކަން ބޭނުންވާނެ ޤިޔާމަތް ދުވަހުގަ. ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، އެ ކަން އަޅުގަނޑުމެންނަށް ބޭނުން ވާނެކަން އެނގޭ އެންމެ ބޮޑު އެއް ސަބަބަކީ، ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކާ، ކީރިތި ޤުރުއާނުގަ ވަރަށް ގިނަ އާޔަތްތަކުގަ ބަޔާން ކުރައްވާފަވޭ، ޤިޔާމަތް ދުވަހުގެ ބިރުވެރިކަމާ ނާމާންކަމުގެ ވާހަކަ ޛިކުރު ކޮށްފަވޭ. އެހެންވީމަ، އެފަދަ ދުވަހެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހިޔާވަހިކަމާ ރައްކާތެރިކަން އަޅުގަނޑުމެން ބޭނުންވާނެ. ކޮންމެއަކަސް، އެންމެ ފުރަތަމަ އެ ހަތް ބައި މީހުންގެ ތެރެއިން ހިމެނޭ އެއްބައި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަޔާންކޮށްދެއްވަނީ، إمام عادل، ޢަދުލުވެރި އިމާމުގެ ވާހަކަ، ނުވަތަ ޢަދުލުވެރި ވެރިމީހާގެ ވާހަކަ. އެހެންވީމަ، އެންމެ ފުރަތަމަ ހިޔާވަހިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މިންވަރު ކުރައްވާ ހިޔާވަހިކަން ލިބޭ މީހުން، ރައްކާތެރިކަމާ ހިޔާވަހިކަން ލިބޭ މީހުންގެ ތެރޭގަ ހިމެނޭ އެއްބަޔަކީ ޢަދުލުވެރި ވެރިމީހާ. އެހެންވީމަ، މީގެން އަޅުގަނޑުމެންނަށް އެނގޭ ތަންކޮޅަކީ ނުވަތަ ނުކުތާއަކީ، އަދި ވެރިޔަކަށްވާ ކޮންމެ މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހިޔާވަހިކަން އެމީހަކަށް ނުލިބޭކަން، އޭގެ ޝަރުޠަކީ އެމީހަކީ ޢަދުލުވެރި ވެރިޔަކަށް އެމީހަކު އެބަ ވާންޖެހޭކަން. އަދި ހަމަ އެހެންމެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ވެރިންނަކީ ވަރަށް ބޮޑު އަމާނާތަކާ މަސްއޫލިއްޔަތެއް އެބައިމީހުންގެ ކޮނޑުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ އަޅުއްވަވާފަ. އެހެންވީމަ، ދުނިޔެމަތީގެ އެމީހުންނަށް އެލިބޭ ބާރާ، އެމީހުންނަށް އެލިބޭ ޝަރަފާ، ޢިއްޒަތާ މި ހުރިހާ އެތިން އޭގެ ހެޔޮ ގޮތުގަ ބޭނުންކޮށްފިކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހިޔާވަހިކަން އެފަދަ ވެރި މީހަކަށް ލިބިގެންދާނެ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، وَأَقْسِطُوا إِنَّ اللَّهَ يُحِبُّ الْمُقْسِطِينَ. އަދި ތިޔަބައިމީހުން ޢަދުލުވެރިވާށޭ، ހަމަކަށަވަރުން ޢަދުލުވެރިން ދެކެ ﷲ ތަޢާލާ ލޯބިވެ ވޮޑިގެންވެތޭ. އެހެންވީމަ، ވެރިޔަކަށް ހުންނަ މީހެއްގެ އެންމެ މުހިއްމު އެއް ސިފަޔަކީ އެއީ، އެމީހަކީ ޢަދުލުވެރި ވެރިއެއްކަމުގަ އެމީހާ ވުން. ރައްޔިތުން އެމީހުން އެމީހާއަށްޓަކާ ފުރިހަމަ އިތުބާރެއް ކުރާނެ. އެ އިތުބާރު ދެމެހެއްޓޭނީ އެމީހަކީ ޢަދުލުވެރިކަމާ ހަމަހަމަކަމާއެކުގަ ރައްޔިތުންނަށް މުޢާމަލާތްކުރާ މީހަކަށް އެމީހަކު ވެއްޖެކަމުގަ ވާނަމަ. މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ، ތިޔަބައިމީހުން ޢަދުލުވެރިވާށޭ، ހަމަކަށަވަރުން ޢަދުލުވެރިން ދެކެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވެ ވޮޑިގެންވޭ. އެހެން އާޔަތެއްގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، وَإِنْ حَكَمْتَ فَاحْكُمْ بَيْنَهُمْ بِالْقِسْطِ إِنَّ اللَّهَ يُحِبُّ الْمُقْسِطِينَ. އަދި ކަލޭގެފާނު ޙުކުމް ކުރައްވާ ނަމަ، އެއުރެންގެ މެދުގަ ޢަދުލަށް ޙުކުމް ކުރައްވާށޭ. ހަމަކަށަވަރުން ޢަދުލަށް ޙުކުމް ކުރާ މީހުން ދެކެ ﷲ ލޯބިވެ ވޮޑިގެންވެތޭ. އެހެންވީމަ، މި އާޔަތުގަ މި އަންގަވަނީ، ޙުކުމް ކުރާ ކަމުގަ ވާނަމަ، ޢަދުލުވެރިކަމާއެކުގަ މީސްތަކުންގެ މެދުގަ ޙުކުމް ކުރާށޭ. އޭރުން އެ ޙުކުމްގެ ސަބަބުން، ޢަދުލުވެރިކަމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީހެއްދެކެ އެބަ ލޯބިވޮޑިގެންވޭ. އެހެންވީމަ، ލޯބިވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، ޤައުމުގެ މީސްތަކުން ކިޔާފާނެ އެއްޗަކަށް ބަލާގެން ނުވާނެ ވެރި މީހަކު. ޤައުމުގެ މީސްތަކުން ނުރުހިދާނެ ކަމަށް ބަލާގެން ނުވާނެ ވެރި މީހަކު. އެހެންވީމަ، ވެރިޔަކަށް އެފަދަ މަޤާމަށް ނުވަތަ މީހަކަށް ވެރިއެއްގެ ދަރަޖައަށް ފޯރާފިކަމުގަ ވާނަމަ، ޢަދުލުވެރިކަމާއެކުގަ، ހަމަހަމަކަމާ އިންސާފާއެކުގަ އެމީހަކު މަސައްކަތް ކުރާކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ހެޔޮ ތައުފީޤު ދެއްވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްދެކެ ލޯބިވޮޑިގެންފި ކަމުގަ ވާނަމަ، އޭރުން ރައްޔިތުން ވެސް އެ ވެރިއެއްދެކެ ލޯބިވާނެކަން ޔަޤީން. ނިސާ ސޫރަތުގެ 135 ވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، يا أيها الذين آمنوا، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، كونوا قوامين بالقسط شهداء لله ولو على أنفسكم أو الوالدين والأقربين إن يكن غنيا أو فقيرا فالله أولى بهما فلا تتبعوا الهوى أن تعدلوا وإن تلووا أو تعرضوا فإن الله كان بما تعملون خبيرا. މި އާޔަތުގެ މާނައީ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ޢަދުލު އިންޞާފް ޤާއިމް ކުރުމުގަ ދެމިތިބޭ ބަޔަކު ކަމުގަ ވާށޭ. އަދި ﷲ އަށްޓަކާ ހެކިބަސް އަދާ ކުރާ ބަޔަކު ކަމުގަ ތިޔަބައިމީހުން ވާށޭ. ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކުގެ މައްޗަށް ކަމުގަވިޔަސް، ނުވަތަ މައިންބަފައިންނާ ގާތްތިމާގެ މީހުންގެ މައްޗަށް ކަމުގަވިޔަސް، އެމީހަކީ، އެމީހެއްގެ މައްޗަށް ހެކިދެވޭ މީހަކީ މުއްސަންޖެއް ކަމުގަ ނުވަތަ ފަޤީރަކު ކަމުގަ ވިޔަސް، ފަހެ އެ ދެމީހުންނަށްމެ ﷲ އައުލާކަން ބޮޑޭ. ތިޔަބައިމީހުން ޢަދުލުވެރިވުން ދޫކޮށް، އަމިއްލަ އެދުމަށް ތަބާނުވާށޭ. އަދި ތިޔަބައިމީހުން ހެކިބަސް ބަދަލު ކުރާނަމަ، ނުވަތަ ހެކިބަސް އަދާ ކުރުމުން އެއްކިބާވާނަމަ، ދަންނާށޭ. ފަހެ ހަމަކަށަވަރުން ތިޔަބައިމީހުން ކުރާ ޢަމަލުތައް މޮޅަށް ދެނެވޮޑިގެންވާ ކަލަކު ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެންވޭ. ކޮންމެއަކަސް މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުންނަށް މި އަންގަވަނީ ޢަދުލުވެރިވުމަށް. އަދި ހަމަ އެހެންމެ މީސްތަކުންގެ މެދުގަ ޙުކުމް ކުރާ ކަމުގަ ވާނަމަ، އިންޞާފަށް ޙުކުމް ކުރުމަށް، ހެކިބަސް ދޭއިރުގަ ޢަދުލުވެރިކަމާއެކުގަ ހެކިބަސް ދިނުމަށް، އެއްވެސް ކަހަލަ ތަފާތެއް ވަކި މީހެއްވީމަ ވަކި ގޮތެއް ނުގެންގުޅުމަށް މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކަށް ބަލާއިރުގަ އެކަލޭގެފާނު އެބަވޭ، ވެރިން ރަނގަޅު ގޮތުގަ ވެރިކަން ކުރާ ކަމުގަ ވާނަމަ، އެމީހުންނަށް ލިބޭ މަތިވެރި ދަރަޖަ ބަޔާން ކުރައްވާފަ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، إن المقسطين عند الله على منابر من نور الذين يعدلون في حكمهم وأهليهم وما ولوا. ޢަމްރު ބުނުލް ޢާޞްގެ ދަރިކަލުން ޢަބްދުﷲގެފާނުގެ ކިބައިން ރިވާވެގެންވޭ، އެކަލޭގެފާނު ވިދާޅުވޭ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، ހަމަކަށަވަރުން ޤިޔާމަތް ދުވަހުން ޢަދުލުވެރިން ވާ ހުށީ، ﷲގެ ޙަޟްރަތުގަ ނޫރުންވާ މިންބަރުތަކެއްގެ މަތީގައޭ. ޤިޔާމަތް ދުވަހުގަ ޢަދުލުވެރިން ވާ ހުށީ، ނޫރުންވާ މިންބަރުތަކެއްގެ މަތީގައޭ. އެއުރެންނީ އެއުރެންގެ އަހުލުންގެ މެދުގައްޔާ، މާނަޔަކީ އަނބިދަރިން، އަހުލުން، ދަރިން، އަނބިން، އެއުރެންގެ އަހުލުންގެ މެދުގައްޔާ، އެ ބައެއްގެ މައްޗަށް އެއުރެން ވެރިކުރެވުނު ކޮންމެ ބައެއްގެ މެދުގަ ޢަދުލު އިންޞާފް ޤާއިމް ކުރި މީހުންނޭ. އެހެންވީމަ، އިންޞާފްގެ ވާހަކަ ދައްކާއިރުގަ ހަމައެކަނި ޢަދުލަށް މި ކަންތައް ކުރަން ޖެހެނީ ހަމައެކަނި ވެރިމީހާ އެކަންޏެއް ނޫން. އޭގެ ބަދަލުގަ ފިރިމީހާއަކީ ވެސް ޢަދުލަށް ކަންތައް ކުރަން ޖެހޭނެ މީހެއް. މުވައްޒަފުންތަކެއްގެ ވެރިޔަކަށް ހުންނަ ކޮންމެ މީހަކީ ވެސް ޢަދުލަށް ކަންތައް ކުރަން ޖެހޭނެ މީހެއް. ޓީޗަރަކު އޭނަ ކިޔަވަދޭ ހުރިހާ ދަރިވަރުންނަށް ޢަދުލަށް ކަންތައް ކުރަން ޖެހޭނެ. އެހެންވީމަ، ޢަދުލަށް ކަންތައް ކުރުމަކީ ހަމައެކަނި ވެރިއެއްގެ ކިބާގަ ހުންނަން ޖެހޭނެ ސިފައެއް ނޫން. އެއަށްވުރެ މާ ފުޅާ މާ ތަނަވަސް ކަމެއް. ކޮންމެއަކަސް މި ޙަދީޘް ބަސްފުޅުގަ މި އަންގަވަނީ، ޢަދުލުވެރިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތް ދުވަހުގަ މި ދެއްވާ މަތިވެރި ދަރަޖަ، އެބައިމީހުން ވާހުށީ ނޫރުންވާ މިންބަރުތަކެއްގެ މަތީގާކަން. ޢައުފް ބިން މާލިކުގެ ކިބައިން ރިވާވެގެންވޭ، އެކަލޭގެފާނު ބަޔާން ކުރައްވަނީ، سمعت رسول الله صلى الله عليه وسلم يقول: خيار أئمتكم الذين تحبونهم ويحبونكم وتصلون عليهم ويصلون عليكم وشرار أئمتكم الذين تبغضونهم ويبغضونكم. މި ޙަދީޘް ބަސްފުޅުގައި އެކަލޭގެފާނު މި ބަޔާންކޮށްދެއްވަނީ، ޤައުމުގެ މީސްތަކުން ހެޔޮ ވެރިޔަކު އައިސްކަމުގަ ވާނަމަ ކަންތައް ވެގެން ދާނެ ގޮތް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަޔާންކޮށްދެއްވަނީ، ޢައުފް ބިން މާލިކް މި ވިދާޅުވަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާތީ ތިމަން ކަލޭގެފާނު އަޑުއެއްސެވީމޭ. ކަލޭގެފާނު މި ޙަދީޘް ކުރައްވަނީ، ތިޔަބައިމީހުންގެ ވެރިންކުރެ އެންމެ ރަނގަޅު ވެރިންނަކީ، އެބައިމީހުން ދެކެ ތިޔަބައިމީހުން ލޯބިވާ، އަދި ތިޔަބައިމީހުން ދެކެ އެބައިމީހުން ވެސް ލޯބިވާ، އެބައިމީހުންނަށް ރަނގަޅު ގޮތް އެދި ތިޔަބައިމީހުން ދުޢާ ކުރާ، އަދި ތިޔަބައިމީހުންނަށް ރަނގަޅު ގޮތް އެދި އެބައިމީހުން ވެސް ދުޢާކޮށް އުޅޭ މީހުންނޭ. އޭގެ މާނަޔަކީ، އެންމެ ރަނގަޅު ވެރިންނަކީ ރައްޔިތު މީހާ ނުވަތަ ރައްޔިތުން އެމީހެއްދެކެ ވެރިންދެކެ ލޯބިވާ، އަދި ވެރިން ވެސް އެ ރައްޔިތުންދެކެ ލޯބިވާ، އަދި ރައްޔިތުން ވެސް އެ ހެޔޮ ވެރިމީހާ ދުޢާކޮށް އުޅޭ، އަދި އެ ވެރިމީހާ ވެސް އެ ހެޔޮ ރައްޔިތުންނަށް ދުޢާކޮށް އުޅޭ މީހުންނޭ. އެއީ އެ އެންމެ ހެޔޮ ވެރިންނަކީ ނުވަތަ އެންމެ ހެޔޮ ވެރިކަމަކީ، ވެރިކަން ކުރުމަކީ. ޙަދީޘްގެ އަނެއްބައިގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރެއްވި ބަސްފުޅުގެ މާނާގަ ވަނީ، އަދި ތިޔަބައިމީހުންކުރެ ވެރިންކުރެ އެންމެ ނުރަނގަޅު ވެރިންނަކީ، އެބައިމީހުންދެކެ ތިޔަބައިމީހުން ރުޅިއަންނަ، އަދި ތިޔަބައިމީހުންދެކެ އެބައިމީހުން ވެސް ރުޅިއަންނަ، އެބައިމީހުންނަށް ތިޔަބައިމީހުންގެ ލަޢުނަތް، އެބަހީ ﷲ ގެ ރަޙްމަތުން އެބައިމީހުން ދުރުކުރެއްވުން އެދި ތިޔަބައިމީހުން ދުޢާކުރާ، އަދި ތިޔަބައިމީހުންނަށް އެބައިމީހުން ވެސް ލަޢުނަތް ލާ އުޅޭ މީހުންނޭ. އެހެންވީމަ، ކުރިން މި ބަޔާން ކުރެވުނު ވާހަކަތަކުގެ އިދިކޮޅު މިފަހަރު މިއޮތީ. އެންމެ ނުބައި ވެރިންނަކީ، އެބައިމީހުން ވެރިން ރައްޔިތުން އެ ވެރިމީހާ ދެކެ ރުޅިއަންނަ، އަދި ވެރިމީހާ ވެސް ރައްޔިތުން ދެކެ ރުޅިއަންނަ، ރައްޔިތުން އެ ވެރިމީހާ ބަދުދުޢާ ކުރާ، އޭނަ ލަޢުނަތްދޭ، އަދި ވެރިން ވެސް ރައްޔިތުންނަށް ލަޢުނަތްދޭ ރުޅިއަންނަ ވެރިންނޭ. އެހެންވީމަ، މި ޙަދީޘް ބަސްފުޅުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިއޮތީ ބަޔާންކޮށްދެއްވާފަ ދެ ބާވަތެއް. މި ހެޔޮ ގޮތުގަ ވެރިކަން ކުރެވޭނީ ރައްޔިތުންގެ ލޯތްބާ، ރައްޔިތުންގެ އާދޭސްތައް އަޑުއަހައިގެންކަން ޔަޤީން. އަދިވެސް ހަމަ އެހެންމެ އެހެން ޙަދީޘް ބަސްފުޅެއްގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، أهل الجنة ثلاثة، ذو سلطان مقسط متصدق موفق، ورجل رحيم رفيق القلب لكل ذي قرب ومسلم، وعفيف متعفف ذو عيال. މި ޙަދީޘް ބަސްފުޅުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ، ސުވަރުގޭގެ އަހުލުވެރީން ކުރެ ތިން ބާވަތެއްގެ މީހުން ވޭ. އެއީ މުސްލިމުންގެ މައްޗަށް އަމުރު ކުރެވިފައިވާ، އޭނާގެ ޢަމަލުތަކުގަ ﷲ އަށް ބިރުވެތިވެ، ހެޔޮ ކަންތައްތައް ކުރިޔަށް ނެރޭ ޢަދުލުވެރި ވެރިމީހާޔާ. ފުރަތަމަ ބާވަތަކީ، މުސްލިމުންގެ މައްޗަށް އަމުރު ކުރެވިފައިވާ، އޭނާގެ ޢަމަލުތަކުގަ ﷲ އަށް ބިރުވެތިވެ، ހެޔޮ ކަންތައްތައް ކުރިޔަށް ނެރޭ ޢަދުލުވެރި ވެރިމީހާޔާ، އެއީ އެއްބާވަތް. ދެވަނަ ބާވަތަކީ، އެމީހެއްގެ ގާތް މީހުންނަށާ، އަދި ކޮންމެ މުސްލިމެއްގެ މައްޗަށްވެސް ހިތްހެޔޮ، އޯގާތެރި، މަޑުމައިތިރި މީހާޔާ. ތިންވަނަ ބާވަތަކީ، އެމީހެއްގެ ދަރިން ގިނަ ކަމާއެކުވެސް، އަނެކުންނަށް ކަމުކިޔާ ނޫޅޭ، އަމިއްލަ ނަފްސުގެ ފުދުންތެރިކަން އިސްކުރާ ޢިއްފަތްތެރި މީހާއޭ. އެހެންވީމަ، މި ޙަދީޘް ބަސްފުޅުގަ އެކަލޭގެފާނު މި ބަޔާން ކުރައްވަނީ، ސުވަރުގޭގަ ނުވަތަ ސުވަރުގޭގަ ތިން ބާވަތެއްގެ ކުރެ، ތިން ބާވަތެއްގެ ބަޔަކު ވާނެ ކަމަށާ، އޭގެ ތެރެއިން އެއްބާވަތެއްގެ މީހުން ތެރޭގަ މި ހިމެނިގެން މިދަނީ ޢަދުލުވެރި ވެރިމީހާ. އަދިވެސް އެއްފަހަރު މި ޙަދީޘް ބަސްފުޅުގެ މާނަ ދަންނަވާލާނަން. އެކަލޭގެފާނު މި ޙަދީޘް ކުރައްވަނީ، ސުވަރުގޭގަ އަހުލުވެރިން ކުރެ ތިން ބާވަތެއްގެ މީހުން ވޭ. އެއީ މުސްލިމުންގެ މައްޗަށް އަމުރު ކުރެވިފައިވާ، މާނަޔަކީ މުސްލިމުންނަށް، މުސްލިމުންގެ މައްޗަށް ވެރިކަން ކުރުމަށް އިސް މީހެއްގެ ގޮތުގަ ޢައްޔަން ކުރެވިފައިވާ، އޭނާގެ ޢަމަލުތަކުގަ ﷲ އަށް ބިރުވެތިވެ، އެ ވެރިމީހާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވާ މީހަކަށް ވެ، ހެޔޮ ކަންތައްތައް ކުރިޔަށް ނެރޭ ޢަދުލުވެރި ވެރި މީހެއްގެ ވާހަކަ މި ޙަދީޘް ބަސްފުޅުގަ މި ބަޔާން ކުރައްވަނީ. ޢަދުލުވެރި ވެރިމީހާޔާ، އެމީހެއްގެ ގާތްތިމާގެ މީހުންނަށާ، އަދި ކޮންމެ މުސްލިމެއްގެ މައްޗަށްވެސް ހިތްހެޔޮ، އޯގާތެރި، މަޑުމައިތިރި މީހާޔާ، އަދި އެމީހެއްގެ ދަރިން ގިނަ ކަމާއެކުވެސް، އަނެކުންނަށް ކަމުކިޔާ ނޫޅޭ، އަމިއްލަ ނަފްސުގެ ފުދުންތެރިކަން އިސްކުރާ ޢިއްފަތްތެރި މީހާ. އެހެންވީމަ، މި ތިން ބާވަތުގެ މީހުން ސުވަރުގޭގަ ވާނެ ކަމަށާ، މީގެ ތެރެއިން އެއްބާވަތުގެ ތެރޭގަ މި ހިމެނިގެން މިދަނީ ޢަދުލުވެރި އިމާމެއް ނުވަތަ ޢަދުލުވެރި ވެރިމީހާ. ކޮންމެއަކަސް އަދިވެސް ވަރަށް ގިނަގުނަ ޙަދީޘް ބަސްފުޅުތައް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަވޭ ޢަދުލުވެރި ވެރިންނާ ބެހޭ ގޮތުން. ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، ޢަދުލުވެރިކަމާއެކުގަ މަސައްކަތް ކުރާ ކަމުގަ ވާނަމަ، ނުވަތަ ޢަދުލުވެރިއެއްގެ ގޮތުގަ އުއްމަތް އެ ޢަދުލުވެރިއެއްގެ ފަހަތުން ދާ ކަމުގަ ވާނަމަ، މުޖުތަމަޢުގަ ހަމަޖެހުން އޮންނާނެ. ކުރިން ވެސް މި އިޝާރާތް ކުރުނު ފަދައިން، ޢަދުލުވެރިކަމަކީ ހަމައެކަނި އެންމެ މަތީ ފަންތީގަ އޮންނަން ޖެހޭނެ ކަމެއް ނޫން. އޭގެ ބަދަލުގަ އޮފީސްތަކުގަ، ސްކޫލްތަކުގަ އަދި ކިއެއްތަ އަޅުގަނޑުމެން ކޮންމެ ފަރުދަކާ މެދުގަ މުޚާޠަބު ކުރާއިރުގަ ވެސް، އަޅުގަނޑުމެންގެ ދަރީންނާ އަނބީންނާ އެންމެންނާ މުޚާޠަބު ކުރާއިރުގަ ވެސް ޢަދުލުވެރިކަން އަޅުގަނޑުމެންގެ ކިބާގަ ހުންނަން ޖެހޭނެ. އިންސާފު މީ ކޮންމެ މީހަކަށް ލިބެން ޖެހޭނެ އެއްޗެއް. އިންސާފުން ބޭރުން ކަމެއް ވެއްޖެ ކަމުގަ ވާނަމަ، ޤިޔާމަތް ދުވަހުގަ އޭތި އެ މީހަކު ތަޙައްމަލް ކުރަން ޖެހޭނެކަން ހަމަ ޔަޤީން. އެހެންވީމަ، މި ޙަދީޘް ބަސްފުޅުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަޔާން ކުރައްވަނީ، އެ ހަތް ބާވަތެއްގެ ބައެއް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހިޔާވަހިކަން ދެއްވާ ހަތް ބާވަތެއްގެ ބައެއްގެ ވާހަކަ. އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ ބާވަތުގެ މީހުން ވާހަކަ މި ނިމުނީ އެއީ، إمام عادل، ޢަދުލުވެރި ވެރިމީހާ. ދެވަނަ ބާވަތެއްގެ ގޮތުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ، وشاب نشأ في عبادة الله تعالى. ﷲ ތަޢާލާއަށް އަޅުކަން ކުރުމުގަ ދެމިހުރެއްޖެ ޒުވާނާ. ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރާ ޙާލު ބޮޑުވި ޒުވާނާ. ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، މި ޙަދީޘް ބަސްފުޅުތައް އަޅުގަނޑުމެން އެބަޖެހޭ، އަޅުގަނޑުމެންގެ ކުދީންނަށް އަންގަދޭން އެބަޖެހޭ. އަޅުގަނޑުމެން މި މަޖިލިހަށް ބަލާލި ކަމުގަ ވިޔަސް، ޒުވާނެއް އަޅުގަނޑުމެންގެ ޙަޤީޤަތުން މާގިނަ ޒުވާނުންނެއް އަޅުގަނޑުމެންގެ މި މަޖިލިހަކުން ނުފެނޭ. އެކަމަކު އަޅުގަނޑުމެންނަށް މިފަދަ ޙަދީޘްތައް މި އިވެނީ، އަޅުގަނޑުމެންގެ ޒުވާން އުމުރު ފަހަނައަޅާ ގޮސް، އަޅުގަނޑުމެންގެ އުމުރުން އެތަކެއް ދުވަސްތަކެއް ފާއިތުވާފަހުން. އެއްކަލަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހިޔާވަހިކަން ލިބޭ ބައެއްގެ ތެރޭގަ އެބަވޭ އަންގަވާފަ މި ޒުވާނުންނަށް ހެޔޮކަން ކުރުން މަތީ އުޅެ ބޮޑުވި ޒުވާނާ. އެއްކަލަ އަޅުގަނޑުމެންގެ ޒުވާން އުމުރު މިއޮތީ ފާއިތުވެގެން ގޮއްސަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިހާރު ކުރެވިދާނެ ކަމަކީ، ހަމަގައިމުވެސް އަޅުގަނޑުމެންގެ އުމުރު ފާއިތުވެއްޖެ ކަމުގަ ވާނަމަ، މި ޒުވާން އުމުރުގަ އަޅުގަނޑުމެންނަށް ހެޔޮ ޢަމަލެއް ނުކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ދަރީންނަށް، އަޅުގަނޑުމެންގެ އެކުވެރީންގެ ދަރީންނަށް ނަމަވެސް މި ޙަދީޘްތައް އަޅުގަނޑުމެން ވީ ކިޔާދީ، އެކުދީންނަށް ޒުވާން އުމުރަކީ ޙަޤީޤަތުގަ ބޭނުންތެރި އުމުރެއްކަން ވިސްނަދޭންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މިންވަރު ކުރައްވާ ހިޔާވަހިކަން ނުވަތަ ރައްކާތެރިކަން ޤިޔާމަތްދުވަހުގެ އެބަ ލިބޭކަން ޒުވާނުންނަށް އެބައިމީހުން އެ ޒުވާން އުމުރުގެ ބޭނުން އެންމެ ހެޔޮ ގޮތުގަ ހިފާފިކަމުގަ ވާނަމަ. ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ މި ޙަދީޘް ބަސްފުޅުގަ މިއޮތީ وشاب نشأ في عبادة الله. މީގެ ވާހަކަ ދައްކަމުން ޢިލްމުވެރިން ވިދާޅުވަނީ އޭގެ މާނަޔަކީ އޭނާގެ ޒުވާން ދުވަސްވަރާ އޭނާގެ މާނަޔަކީ ހަކަތަޔާ އެ ބާރާ އެ ކަމުގެ ސަބަބުން ވެސް ﷲ އަށްޓަކާ އަޅުކަން ކުރުމުގަ އޭނާ ދެމިހުރުމެއް. މާނަޔަކީ ޒުވާން އުމުރަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ހަށިގަނޑުގަ ބާރު، ޖޯޝު، ފޯރި ދެއްވާ ދުވަސްވަރެއް. އެހެންވީމަ، މި ދުވަސްވަރުގަ އެކި މީހުން އެކި ކަންކަމަށް ހިތްލެނބޭނެ. ގިނަ ފަހަރަށް ވާގޮތަކީ އަޅުގަނޑުމެންގެ ޒުވާން އުމުރު ފަހަނައަޅާ ދިޔައީމަ، ދެން އަޅުގަނޑުމެންނަށް ދީނާ މެދުގަ މި ވިސްނަނީ. ގިނަ ފަހަރަށް ދީނާ މެދުގަ އަޅުގަނޑުމެންނަށް ވިސްނަނީ ވެސް އަޅުގަނޑުމެންގެ އާއިލާގެ ތެރެއިން އަޅުގަނޑުމެންގެ މަންމަ ނޫނީ ބައްޕަ ނޫނީ ދަރިޔަކު ނޫނީ އަނބަކު މަރުވެ ދިޔައީމަ، ނޫނީ އަޅުގަނޑުމެންނަށް ކޮންމެވެސް ކަހަލަ ހިތާމަވެރި ކަމެއް މެދުވެރިވީމަ، ނުވަތަ ކޮންމެވެސް ކަހަލަ މުޞީބާތެއް އަޅުގަނޑުމެންނަށް މެދުވެރިވީމަ ގިނަ ފަހަރަށް ދީނާ މެދުގަ މި ވިސްނާލެވުނީ. އެވެސް ވަރަށް ރަނގަޅު އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ތައުފީޤު އަޅުގަނޑުމެންނަށް ދެއްވާ ކަން ވެސް. އެއީ، އަޅުގަނޑުމެން ތެރެއިން ކިތައް މީހުންތޯ އެފަދަ މުޞީބާތްތަކެއް ޖެހޭއިރު، އެބައިމީހުންގެ އާއިލާއިން އެތައް ބަޔަކު ނިޔާވެ މަރުވެގެން ދާއިރުގަ ވެސް ދީނާ މެދު އެބައިމީހުން ނުވިސްނަނީ. އެހެންވެ އަޅުގަނޑުމެންނަށް އެފަދަ ކަމެއް ދިމާވެގެން ވެސް ދީނާ މެދުގަ ވިސްނާ ފިކުރުކޮށްލެވޭ ކަން ނުވަތަ ދީނަށް އުޅުމަށް ލޯބި ކުރެވޭ ކަން އެއީ ޙަޤީޤަތުގަ ވަރަށް ބޮޑު ހެވެއް. ކޮންމެއަކަސް މީހާގެ ޒުވާން އުމުރުގަ އެމީހާ އެ ދުވަސްވަރުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފިއްޖެކަމުގަ ވާނަމަ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ހިޔާވަހިކަން، ޤިޔާމަތްދުވަހުގަ ހިޔާވަހިކަން ދެއްވާ އެއްކަންތައް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، أحب الأعمال إلى الله تعالى أدومها وإن قل. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑު ޢަމަލަކީ، ކިތަންމެ މަދު ނަމަވެސް ދާއިމީ ގޮތެއްގަ ކުރެވޭ ހެޔޮ ޢަމަލެއް. އެހެންވީމާ، ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، ލޮބުވެތި ޒުވާނުންނޭ، ޒުވާން އުމުރުގަ އަޅުގަނޑުމެން އެބަޖެހޭ ހެޔޮ ޢަމަލު ކުރުމަށް ފަށަން. ކިތަންމެ ކުޑަ ނަމަވެސް އަޅުގަނޑުމެން ހެޔޮ ޢަމަލެއް ކުރާ ކަމުގަ ވާނަމަ، ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެކަމުގަ ސާބިތުކަން ދެއްވާނެ. ކުރިން ވެސް މި ބަޔާން ކުރެވުނު ފަދައިން، އަޅުގަނޑުމެންގެ ވިސްނުމަކީ ޒުވާން އުމުރަކީ އެއީ މީހާ 24 ގަޑިއިރު މި މަސައްކަތް ކުރާ އުމުރެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ވިސްނިފަ މި އޮންނަނީ. އަޅުގަނޑުމެން ހެނދުނުން ފަށާގެން ރޭގަނޑާ ހިސާބަށް އަޅުގަނޑުމެން 24 ގަޑިއިރު މަސައްކަތް ކުރަނީ، ޒުވާން އުމުރުގަ ގައިގަ ބާރު ހުރިއިރުގަ އެއްކަލަ ދީނާ މެދުގަ އަޅުގަނޑުމެންނަކަށް ނުވިސްނޭނެ. އެކަމަކު އަޅުގަނޑުމެން ވިސްނާލަންވީ ޒުވާން އުމުރަކީ ޙަޤީޤަތުގަ މި ﷲ ތަޢާލާ މި ދެއްވާ ނިޢުމަތެއްކަން. މީހާ ނަމާދަށް ކައިރިވާ ވަރަކަށް މީހާ ދީނަށް ލޯބި ޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެޔޮ ރަޙްމަތުން އަޅުގަނޑުމެންނަށް މިއޮތީ ހުޅުވާލެވިފަވާ މިސްކިތްތައް. ބައެއް މީހުން ބުނާނެ ތިމަންނާ ގޭގަ ނެތޭ ކިޔަވާލެވޭނެ ތަންކޮޅެއް ނެތޭ، ޖާގައެއް ނެތޭ، ގޭގަ ތިބޭ މީހުންނަށް އުނދަގޫވޭ، ބޮތްކެއް ދިއްލިޔަސް ދެން ތިބޭ މީހުންނަށް ނިދަން އުނދަގޫވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖޭގެ މިހިރީ 24 ގަޑިއިރު މިސްކިތްތައް ހުޅުވާލެވިފަ. އެހެނިހެން ބައެއް ޤައުމުތަކުގަ ނަމާދުކޮށް ނިމޭއިރަށް މިސްކިތްތައް ބަންދުކުރަން. އަޅުގަނޑުމެން ސުބްޙާނަﷲ އަމާންކަން އަޅުގަނޑުމެންގެ ޤައުމުގައި އެބަހުރި. މިސްކިތްތައް އަޅުގަނޑުމެންގެ ތެރޭގަ މިހުންނަނީ ހުޅުވާލެވިފަ 24 ގަޑިއިރު. އެހެންވީމާ، ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، ލޮބުވެތި ޒުވާނުންނޭ، މި ހުރި މިސްކިތްތަކަކީ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ގެކޮޅު. މި މިސްކިތްތަކުގެ ބޭނުން އަޅުގަނޑުމެން ހެޔޮގޮތުގަ ހިފަން އެބަޖެހޭ. އެއްކަލަ ޒުވާން އުމުރުގަ އަޅުގަނޑުމެން ކުރާނެ ކަމެއް ނޭނގިގެން، އަޅުގަނޑުމެން އުޅެފަ ނޫޅޭނެ ގޮތެއް ނޭނގިގެން އުޅުމުގެ ބަދަލުގަ އަޅުގަނޑުމެން މި މިސްކިތްތަކަށް ވަންނަންވީ. އަޅުގަނޑުމެން ޢިޝާ ނަމާދު ކޮށްފަ މީހުންތައް ދިޔައިމަ މި މިސްކިތްތަކަށް އަންނަންވީ. އައިސް ޤުރުއާން ކިޔަވަން ތިބެންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަކަށް ދުޢާ ދަންނަވަންވީ. މީހާ އެކަނިވެރި އިނދެ އެގޮތަށް ވިސްނާލީމަ އަޅުގަނޑުމެން އޭރުން އިރާދަކުރެއްވިއްޔާ ދީނަށް ލޯބިޖެހި، ދީނާ މެދުގަ އަޅުގަނޑުމެންނަށް ވިސްނަން ލިބޭނެ ފުރުޞަތެއް ކަމުގަ ވެގެންދާނެ. އަބަދުވެސް އަޅުގަނޑުމެން ދީން ދެކެ ލޯބިވާ ވާހަކަ ބުނެ، އަޅުގަނޑުމެން ހަމައެކަނި ދީން ދެކެ ލޯބިވާ ކަމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ކުރެވޭ ހަމައެކަނި އެންމެ ބޮޑު އެއް ކަމަކީ ނަމާދު ކުރުން. އޭގެ ވުރެ ގިނަ ކަންތައްތައް އެބަހުރި ދީން ދެކެ ލޯބިވާނަމަ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ، އަޅުގަނޑުމެން ކުރަން ވާނެ ކަންތައްތައް. އެހެންވީމަ، މިފަދަ ކަންތައްތައް ވެސް އަޅުގަނޑުމެންނަށް ކުރެވޭނީ އަޅުގަނޑުމެންގެ ސިކުނޑި ފުރަތަމަ އެހެން ހުސްކޮށްލާގެން ހަމަޖެހިލާގެން ދީނާ މެދުގަ އަޅުގަނޑުމެން ވިސްނާ ލެވިއްޖެ ކަމުގަ ވާނަމަ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެތަކެއް ޙަދީޘް ބަސްފުޅެއްގަ ޒުވާން އުމުރުގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފުމަށް އެކަލޭގެފާނު ވަނީ ބާރު އަޅުއްވާ އިރުޝާދު ދެއްވާފަ. ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، ޒުވާން އުމުރުގަ މީހާ ﷲ ތަޢާލާ ކިޔަމަންތެރިވެއްޖެ ކަމުގަ ވާނަމަ، އެހިސާބުން އެމީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއޮތީ ވަރަށް ބޮޑު ނިޢުމަތެއް އެމީހަކަށް ދެއްވާފަ. އެއީ، އަޅުގަނޑުމެން ގިނަ މީހުން މި ތިބެނީ މުސްކުޅި އުމުރު އައިމަ، ނުވަތަ އަޅުގަނޑުމެންގެ އުމުރުން 40 އަހަރު، 50 އަހަރު ވީމަ، އަޅުގަނޑުމެން މި ތިބެނީ ހެޔޮ ޢަމަލު ކުރުމަށް ނިޔަތްގަނެގެން. އެހެން ތިބޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަކަށް ޔަޤީނެއް ނޫން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ މުސްކުޅި އުމުރު ހަމަވަންދެން ދުނިޔެމަތީގަ ފުރަތަމަ ލައްވާނެ ކަމެއް. އެއީ އެއް ނުކުތާއަކީ. އަނެއް ނުކުތާއަކީ، އަދި ފުރަތަމަ ޔަޤީނެއް ނޫން، އަޅުގަނޑުމެން މުސްކުޅި ވިޔަސް، އަޅުގަނޑުމެން އަދި މިސްކިތާ ގާތްވެ ހެޔޮ ޢަމަލު ކުރާނެ ކަމެއް. އަޅުގަނޑުމެން ތެރޭ ކިތައް މުސްކުޅިންތޯ ތިބީ ދީނާ ދުރު. އަޅުގަނޑުމެން ތެރޭ ކިތައް މުސްކުޅިންތޯ ތިބީ ނަމާދަށް ބަރާބަރަށް ނާރާ. އަޅުގަނޑުމެން ތެރޭ ކިތައް މުސްކުޅިންތޯ ތިބީ ދުވަހަކު ދަރުސެއްގެ އެއްޗެއް އަޑު ނާހާ، އެއްފަދަ ދަރުސެއްގެ ބައިވެރި ނުވާ މީހުން. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ޒުވާން އުމުރުގަ މި ހެޔޮ ޢަމަލު ކުރަން ފެށިއްޖެ ކަމުގަ ވާނަމަ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާ ވަރަށް އަގުހުރި ފުރުޞަތެއް. ކޮންމެއަކަސް މިހިސާބުން މިއަދުގެ ކްލާސް އަޅުގަނޑުމެން ނިންމާލާނަން އިރާދަކުރެއްވިޔާ. ދެން އަންނަ ދުވަހެއްގަ އަދި މި ނުކުތާއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމުގަ ހެދި ބޮޑުވި ޒުވާނާގެ މި ނުކުތާއާ މެދުގަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ވާހަކަ ދައްކާނަން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް އިޚްލާޞްތެރިކަން ދެއްވުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ދީނަށް ލޯބިކުރާ، ދީން ފަތުރަން އުޅޭ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ދީނީ މަޖިލިސްތަކުގަ ބައިވެރިވެ، އެފަދަ ކަންކަމަށް ޝައުޤު ހުންނަ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މިންވަރު ކުރައްވަން. އަޅުގަނޑުމެންގެ އުމުރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތްލެއްވުން. އަޅުގަނޑުމެންނަށް ބުނާ ބަހަށް ޢަމަލު ކުރުމުގެ ހެޔޮ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިންވަރު ކުރެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.